ఎవరికైనా బాగా ఊపింగ్ కాఫ్ అనమాట, అంటే పొడి దగ్గు కంటిన్యూస్గా వస్తుంది అనుకోండి, వాళ్ళు దానిమ్మ పైన తోలు ఉంటుంది, దానిమ్మకాయ వచ్చినప్పుడు ఆ తోలు ఉంటుంది, ఆ పీల్ ఉంటుంది కదా, ఆ పీల్ని ఆవు పాలల్లో వేసి 1 గంట సేపు నానబెట్టి బాగా వేడి చేసి, అంటే 1 గ్లాస్ పాలు హాఫ్ గ్లాస్ వచ్చిన దాకా ఆ ఒక దానిమ్మ పీల్తో పాటు వేడి చేసి దాన్ని తాగితే గోరువెచ్చగా ఉన్నప్పుడు తాగుతా, పుల్లగా ఉన్న వస్తువులు అంటే బాగా పుల్లగా ఉన్నవి, పులిసిపోయినవి అండ్ పెరుగు అవి తీసుకోకుండా ఉంటే వాళ్ళకి చక్కటి పరిష్కారం లభిస్తుంది.